สวัสดีครับพ่อแม่พี่น้องนะครับ ยินดีต้อนรับเอฟซีทุกๆ คนด้วยนะครับ มื้อนี้สิพาพี่น้องมาเที่ยวนะครับ มาดูมาชมนะครับ พี่น้องมาท่องเที่ยวมาเที่ยวกับผมนะครับ พี่น้องมาดูในพิธีการในการปอกเปลือกหมากทุเรียนนะครับ พี่น้อง ท่านผู้ชมทุกๆ ท่าน เอฟซีของผมทั้งหลายนะครับ พี่น้องจะเห็นนะครับ มันเป็นวิธีการหรือว่ากระบวนการในการปอกหมากทุเรียนนะครับ ที่สวยงามมากๆ ท่านผู้ชมเลยเห็นเลยครับ มันจะเป็นถนัดมากนะครับ ไปดูเลยครับ ว้าย พี่น้องเอ้ย มาสนับสนุนกับอ่อนวอนดีเนาะ มือเราไปดู แม่ค้านี่ก็สวยสวย พี่น้องเอ้ย ขายลูกค้านี่มาซื้อนี่ก็งามงาม พี่น้องเอ้ย ดูเลยครับ ว้าย ชื่นอกชื่นใจดีครับ จริงๆ แล้วนะครับ แม่ค้าคนนี้นะครับ พี่น้อง เป็นที่แม่ค้าคนหนึ่งนะครับ ที่ขายหมากทุเรียนนี่เก่งมากนะครับ พี่น้อง อยู่ในตลาด หรือว่าอยู่ในสตรีทฟู้ด อยู่ในประเทศเอเชียหนึ่งนะครับ พี่น้อง เดี๋ยวผมมาท่องเที่ยวนะครับ ท่านผู้ชมทุกๆ ท่านเห็นเลยครับ จะมี โอ้ย หลายลูกค้าเยอะมากครับ มีลูกค้าชายลูกค้าหญิงมาซื้อ โอ้ย พี่น้องเอ้ย แห่หอมกันมาซื้อครับ หลายหลาย พี่น้องดูเลยครับ เป็นตาม่วนเด้พี่น้องเอ้ย ชื่นอกชื่นใจครับ แม่ค้านี่ก็ เอ้ย ยิ้มน่ารักน่าเอ็นดูดีครับ มันสบายใจดีครับ ไม่ขายของขาดได้เงินเยอะครับ ดูเลยมันเป็นวิธีการนะครับ พี่น้องที่สนับสนุนมากๆ นะครับ ผมชื่นชมชอบมากๆ นะครับ ชอบมากในการซื้อการขายของเธอด้วยนะครับ พี่น้อง และไอ้แก่เป็นสามีของเธอเนี่ยก็ เอ้ย พี่น้องเอ้ย พูดจาว่าความกับลูกค้าพ่อค้าเนี่ยก็เสียงเพราะเพราะ เสียงดีดี พี่น้อง ดูเลยก็ว่าชื่นอกชื่นใจแอดมินดีครับพี่น้อง จริงๆ แล้วนะครับพี่น้อง การซื้อการขาย ไม่ว่าขายหมากทุเรียน หรือว่าขายหมากผลไม้อื่นๆ นะครับพี่น้อง มันจะเป็นวิธีการ หรือว่าเป็นศิลปินในการซื้อการขายนะครับ หรือว่าการติดต่อ การพูดจาว่าความกับลูกค้าด้วยนะครับพี่น้อง มันจะมีศิลปินนะครับ แตกต่างแต่ละคน บางคนนะครับพี่น้อง ไม่เหมือนกัน แต่สำหรับวิดีโอของผมวันนี้นะครับพี่น้อง ผมอยากเอามาเป็นอุทาหรณ์นะครับ สำหรับท่านผู้ชมทุกๆ ท่านในที่ซื้อขายหมากทุเรียนนะครับ ชอบกิจกรรมหมากทุเรียนด้วย อยากเป็นอุทาหรณ์นะครับพี่น้อง เป็นต้นให้ท่านผู้ชมทุกๆ ท่านเอามาดูนะครับ เอามาคิดเวลาเราทำกิจกรรมเกี่ยวกับหมากผลไม้นะครับ ทำอย่างไรให้ขายขาดนะครับ ขายดี ขายดิบ ขายดี เอ้ย พี่น้อง ให้ลูกค้าก็เยอะมากครับ ซื้อขายหลายหลาย พี่น้อง ให้ดูเลยก็ว่าผมมันก็ชอบแม่ค้าคนนี้ครับ ขายพูดเสียงเพราะเพราะกับเสียงม่วนม่วน พี่น้อง กับลูกค้าของเธอด้วยนะครับ จริงๆ แล้วนะครับพี่น้อง การซื้อการขายนะครับ มันเป็นศิลปินหนึ่งนะครับ ที่ท่านผู้ชมทุกๆ ท่านนะครับ ที่เป็นแม่ค้าด้วย เป็นพ่อค้าด้วยนะครับ ต้องเอาใส่ใจมากๆ นะครับ ท่านผู้ชม เพราะว่าการซื้อการขายนี่มันเป็นความเห็นของแต่ละคนนะครับ สำหรับผม ผมคิดว่าเป็นแม่ค้า เป็นพ่อค้าที่ดีมากนะครับ มีความติดต่อพอเพียงกับลูกค้านะครับ พี่น้องดูแล้วก็สนับสนุนการซื้อการขายหมากทุเรียนของเธอ ท่านผู้ชมทุกๆ ท่าน เอฟซีของผมทั้งหลายนะครับ ที่กำลังดู ที่ผมกำลังเล่านะครับ เรื่องในการซื้อการขายของแม่ค้าคนหนึ่งนะครับ พี่น้อง อยู่ในตลาดนัด อยู่ในเอเชีย ที่ผมมาเที่ยวหลิ้นนะครับ พี่น้อง กับเพื่อนฝูงของผมนะครับ ดูเลยก็ว้าย ติดอกติดใจดีพี่น้อง ให้การซื้อการขายดีดีพี่น้อง เ អានេះឲ្យ 20000 មក អានោះ 22000 អត់ 21000 សុំទោស ចា តែខ្ញុំអានេះអត់យកសំនីអញ្ចឹងណា 20000 ទៅចឹងដល់មកអីថាយកពីរ អេ ឆ្លងទៅលខោច គេតែហេមកអាចស្អាតមែន ហ៎ អេ ខូចបោះណាគេ មានខូចបោះណា គេតែហេ ចោលទេ តន់ទឹកទេ ទៅឡើយ បាទ នេះទៅ អីអត់ដឹងដែរ ស្នុកបោះឯណាមួយវាច្រើនតិចដែរ ហើយច្រកតាមខេត្តឲ្យវាមានកម្លាំងច្រក 30 គីឡូ 20 គីឡូ 50 គីឡូ ដាក់តាមខេត្ត ហើយណាមួយខ្ញុំតាមមួយតាមខេត្តទេ ពេលដល់មនុស្ស 20000 ទៅដល់ត្រឹម 53000 បកខ្លួនឯងហ្នឹងណា អត់ខ្ញុំបកទាន់ទេ អានេះឲ្យ 20000 មក អានោះ 22000 អត់ 21000 សុំទោស ចា តែខ្ញុំអានេះអត់យកសំនីអញ្ចឹងណា 20000 ទៅចឹងដល់មកអីថាយកពីរ អេ ឆ្លងទៅលខោច គេតែហេមកអាចស្អាតមែន ហ៎ អេ ខូចបោះណាគេ មានខូចបោះណា គេតែហេ ចោលទេ តន់ទឹកទេ ទៅឡើយ